최고의 동결 건조 사료를 알려줄게. 선정 기준은 원료의 안정성, 제조 철학, 브랜드의 신뢰도가 기준이야. 첫째, 스텔라인 트위스. 미국 사료로 USDA 인증 유기농 채소, 항생제, 호르몬 무첨가 육류 사용, 생식에 가까운 자연식 치료. 둘째, 프라이멀. 미국 사료로 휴먼 그레이드 등급 원료, 무항생제 무호르몬 고기 사용, 저온 동결 건조, 신선한 뼈 내장 함유. 셋째, 인스팅트. 미국 사료로 생식 기반의 영양 공급, 다양한 단일 단백질 제공, 본능에 가까운 생식 추구, 고기 비율이 높은 그레인 프리 사료. 넷째, 닥터버틴스. 미국 사료로 수의사가 개발한 사료로 자연식 원료 강조, 원료의 투명성 알러지 케어 사료야. 다섯째, INWNU. 미국 사료로 저온 가공, 뉴질랜드산 방목육만 사용, 합리적인 가격대의 프리미엄급 사료. 이상은 프리미엄급 동결 건조 사료야. 다음 편은 최고의 생식 사료 탑5를 알려줄게. 구독, 좋아요, 알림 설정 부탁해.